안녕하세요. 제논입니다. 네, 오늘은 오랜만에 포켓몬 띠부실빵을 한번 준비를 해봤는데요. 돌아온 로켓단의 초코롤을 한번 준비를 해봤어요. 어떤 띠부실이 나올지 기대가 돼가지고 한번 더 준비를 해봤는데요. 자, 먹어보고 한번 띠부실도 오픈을 해보도록 할게요. 자, 로켓단 초코롤 오랜만에 한번 먹어보도록 하죠. 자, 이게 띠부실 같은데 나중에 한번 알아보는 걸로 합시다. 지금은 안 보이는 상태라 뭐가 있는지 모르겠네요. 자, 일단은 오랜만에 초코를 한번 먹어봅시다. 맛은 똑같습니다. 이거는 맛이 안 변하는 게 조금 더 달콤하고 맛있는 것 같아요. 변하면은 조금 아쉬운 느낌의 그런 초코롤이 될 수가 있기 때문에 초코롤은 오리지널이 그래도 좋은 것 같습니다. 제논이 초등학생 때도 이 띠부실이 인기가 많았어요. 그때는 마트가 조금 더 많았으니까 마트에서 죄송합니다. 갑자기 코에 뭐가 들어가가지고 마트나 그런 데 가보면은 죄송합니다. 마트 같은 데 가보면은 띠부실 빵이 마트 빵 진열해 놓는 장식장에 진열이 되어 있거든요. 장식장. 네, 일단은 진열장 같은 데에 지역열이 되어 있어요. 그러면 보면은 거기에 띠부실빵이 있거든요. 근데 띠부실빵을 구매하지 않고 그냥 띠부실만 가져가시는 경우도 있고, 띠부실이 어떤 게 들어있는지 자기가 막 빵 구매를 안 하는데 문지르거나 막 그래가지고 기어이 확인을 하겠다라고 하시는 분들도 간혹 예전에 계셨었거든요. 지금은 뭐 CCTV도 있고 해가지고 그런 경우가 거의 이제 없는데 옛날에는 많았어요. 그래도 옛날에 띠부실도 분명히 로켓단 초코롤은 있었거든요. 이거 제논도 많이 먹었던 기억이 있는데 이거랑 고스빵, 고스빵도 맛있어요. 음. 이거는 맛있게 먹을 수 있는 게 중간마다 이 새알 같은 초코칩이 들어가 있어요. 음. 코에 먼지가 들어가가지고 좀 간지러워가지고 죄송합니다. 방송에서 재채기를 하게 될 줄은 몰랐는데
코가 너무 간지러워가지고. sorry. 일단은 이 로켓단 초코롤은 저번에 리뷰했던 거랑 똑같이 맛도 똑같습니다. 그래서 한번 띠부실을 오픈해 보도록 하죠. 자, 이게 띠부실 같은데 이번에도 여러분들이 먼저 봐주세요. 뭐가 뜰지. 자, 오픈. 뭐가 나왔나요? 제논도 한번 볼게요. 바닐 리치가 나왔네요. 오, 바닐 리치 띠부실은 이렇게 생겼다고 합니다. 오, 그래도 나름 심플하게 잘 만들어졌네요. 자, 이렇게 보니까 아이스크림에 얼굴이 있는 그런 느낌의 바닐 리치가 나와 주었습니다. 네, 오늘은 이렇게 돌아온 로켓단의 초코롤로 한번 먹어보고 띠부실로 한번 오픈을 해봤는데요. 확실히 초코롤하고 고스빵이 제일 맛있었던 것 같아요. 아니면은 그 파이리 그 빵도 괜찮은데 매콤하니 좋더라고요. 네, 오늘은 이렇게 로켓단 초코롤을 먹어보고 띠부실도 까보는 시간을 가져봤는데요. 어떠셨나요? 재밌게 보셨으면 좋아요랑 구독 한 번씩 꼭 부탁드리고요. 제노는 다음에 더 재미난 영상과 재미난 주제로 여러분들께 찾아뵙도록 하겠습니다. 감사합니다. 안녕. 빰빰빰빰빰빰빰.